నేను డాక్టర్ ప్రదీప్ ఓజా, ఎండి ఫిజిషియన్ అండ్ రిజిస్టార్ ఎండోక్రైనాలజిస్ట్, భాస్కర్ మల్టీ స్పెషాలిటీ హాస్పిటల్, షాపూర్. నార్మల్గా వచ్చే దగ్గుకి కరోనా వల్ల వచ్చే దగ్గుకి డిఫరెన్స్ ఏంటి అని చెప్పి ఫస్ట్ క్వశ్చన్ మనకి అడిగారు. అంటే నార్మల్ కాఫ్కి కరోనా కాఫ్కి ఉండే డిఫరెన్స్ ఏంటంటే, నార్మల్ దగ్గు కంటే కరోనాలో వచ్చే దగ్గు డ్రై, బాగా పొడి దగ్గు వస్తుంది ఫస్ట్ది. పొడి దగ్గుతో పాటు కొన్ని అసోసియేటెడ్ సిమ్టమ్స్ అంట, దాన్ని బట్టి మేము రూల్ అవుట్ చేస్తాం ఇది కరోనా వల్ల వచ్చిన దగ్గ లేదా నార్మల్గా వచ్చిన దగ్గ అనేది మేము రూల్ అవుట్ చేస్తాం. మెయిన్గా ఏంటి అంటే, కరోనా వల్ల వచ్చిన దగ్గులో కాఫ్తో పాటు 3 రోజులు దాటాక ఆయాసం మొదలవుతుంది. దాన్ని ఎస్ఓబి అని అంటాం. ఆయాసం మొదలవుతుంది. లేదా 3 రోజులు దాటాక చాలామందికి స్మెల్, టేస్ట్ పోతుంది. దీంతోపాటు దగ్గుతో పాటు జ్వరం కూడా ఉంటుంది. కొంతమందికి అయితే దగ్గుతో పాటు మోషన్స్ రావడం, ఇలాంటి చిన్న చిన్న ప్రాబ్లమ్స్ ఉంటూ ఉంటాయి. ఇంకా దగ్గుతో పాటు థ్రోట్ పెయిన్ కూడా కొంతమందికి వస్తుంది. థ్రోట్ పెయిన్, హెడేక్, ఇలాంటి సిమ్టమ్స్ అన్నీ ఉంటాయన్నమాట. అదే నార్మల్గా వచ్చే దగ్గు అంటే కొంచెం జలుబు మనకి తెలిసిపోతుంది. నార్మల్గా వచ్చే దగ్గు లైక్ ఏమైనా మనం బయట తిని ఉండడం కానీ, వర్షంలో తడవడం కానీ, కొంచెం దగ్గుతో పాటు ఉమ్ము రావడం, జలుబు రావడం, ఇలాంటి సిమ్టమ్స్ అన్నీ ఉంటాయి. కానీ కరోనాలో ఏంటి అంటే ఇవన్నిట్లో ఏవో కొన్ని సిమ్టమ్స్ ఉంటాయి. దాన్ని బట్టి మేము రూల్ అవుట్ చేసి అది కరోనా వల్ల వచ్చిన దగ్గ, నార్మల్గా వచ్చిన దగ్గ అనేది రూల్ అవుట్ చేస్తాము. తర్వాత సిటీ స్కాన్కి పంపించడం కానీ, స్వాబ్ టెస్ట్ చేయించడం కానీ, ఇలా చేసి మేము ట్రీట్మెంట్ అన్నది మేము స్టార్ట్ చేస్తాము.